สบายดีพี่น้อง สบายดีเอฟซีที่ฮักแพงสู่ผู้สู่คนสู่หม่องสู่บ่อน สบายดียามสวยๆ พี่น้อง พบกับช่องน้องมินิคือเก่าคือเดิมพี่น้องเอ้ย น้องเจนนี่สิปั่นข้าว เอาข้าวปองกลางนั่น เออ เจนนี่เพิ่นสบายดีลูก สิบ่กายบ่ ขึ้นมาหน่อยหนึ่งว่าซั่น ฮะ บ่ไกลแล้ว พอดีแล้วเฮ้ย อันนี้เพิ่นสิปั่นข้าวพี่น้อง น้องตะวันกับภรรยาเพิ่นสิมาซอยเอื้อยเจนนี่ปั่นข้าว เอาแน่นอน เพราะฉะนั้นอย่าไปผูกปลายท่อมัน มันถังอยู่กับที่มันเลย เก็บเฟืองไว้พี่น้อง ถังที่สังกะสีมันเลย บ่ขึ้น เพราะนี่มันชนกับไม้แต่ละวิทย์ วิทย์คือเข้าไป วิทย์มันเอาไป แล้วมันถังหลายเครื่อง บ่หลายปานใดพี่น้องเอ้ยเนี่ย ข้าวเพิ่นก็ได้ จักสิได้จักสอบบ่ ซื้อมาจักสอบ ซื้อมา 30 35 โอ้ ซื้อมา 50 พุ้น เออ ก็เดี๋ยวข้าวตัวนี้ยังได้ 50 โธ่ ซั่นดอก เกินปุยมุยเท่านั้นแหละ ลองเบิ่ง ลองเบิ่งพี่น้องเนี่ย เฟืองเฮากับตัวเก่าตัวใหม่ทับไว้กันเลยพี่น้องเอ้ย ฮอดบ่ได้ซ้อมพี่น้องปีนี้ ฮอดบ่ได้ซ้อมซ้ำ บ่ได้ซ้อมกอกเฟืองจำมุนอุ้ยปุ้ยเลยเนี่ย มาดูนี่ เกาะมุนอันเนี้ยพี่น้องเอ้ย ยังบ่ได้ซ้อมได้แปลง ทีแรกว่าสิมาซ้อมพี่น้องเอ้ย แต่ว่าเจ้าของผัดเจ็บก่อน โอ้ย เลยบ่ได้ซ้อม พุ้นละช่วงเช้าพุ้นละพี่น้อง ให้เฟืองเขาไว้ซะก่อน จักสิมาเคลียร์มาแปลง จักสิมาเฮ็ดคอกไว้ เฟืองก็บ่หลายปานใดดอกปีนี้ บ่เต็มคอกดอกพี่น้อง จักสิจั่งใดแล้วปีหน้านี่ งัวเฮาจักสิมีเฟืองกินอิ่มหรือบ่แหละ ยังหลายเติบอยู่เฟืองเก่าก็ได้ นั่งติดบ่เดี๋ยวนี้ นั่งแกล้งบ่ มันจักใหญ่เนาะ จักใหญ่พี่น้องเอ้ย โอ้ เฟืองไปจะเข้าบ่ล่ะ เทิงจักเฟือง อ้าว ลุยพี่น้อง ลุย ข้างหน้าปลากระโตงเขาพี่น้อง ไปเบิ่งข้างหน้าเนาะ ตะวันพี่น้อง เขาซอยเอื้อยเจน ใช่บ่เคยปลอมพี่น้องเอ้ย ได้เมียแล้วปีนี้ มาปีนี้ได้เมียแล้ว มาลุ้นๆ นำกันพี่น้องเอ้ย ว่าสิได้จักสอบ ป้านุ้ยว่าคันได้ฮอด 30 เนี่ย ใครอยู่เพิ่นว่า เข้าก็คือมากอยู่พี่น้องเนาะ ถ้าได้ 30 ก็คือสิดี ได้สองกระสอบเลยพี่น้องเอ้ย คราวเดียว บ่ได้ยาก สอบหนึ่งสามกระถางสีพี่น้องเนี่ย เด้ กระถางหนึ่งก็ประมาณ 10 12 โลพี่น้อง กระถางละ 12 โล คือบ่ลากออกมาอีกเอ้ย ลากออกมานอกพี่ เออ บัดแล้วสิบ่มีบ่อนวางกระสอบด้วยนะ ให้เขาเจ้าลากออกมาไกลๆ โลด ลากออกมาพี่ ลากออกมาพี่ ได้แต่บอก ได้แต่แนะนำลูกหลานพี่น้องเอ้ย เฮ็ดบ่ได้ สามกระสอบแล้ว เนี่ย สี่เลยพี่น้องเอ้ย คราวเดียว คราวเดียว อ่านเอา 30 เอ้ย ป้าหนุ่ยอ่านเอา 30 เพิ่นว่า คันเกินหั้นก็ถือว่ากำไรพี่น้องเอ้ย เนาะ ยังบ่ทันสุกอยู่ก็มี นาป้าหนุ่ยยังบ่ทันสุก ลืมมาสบายดีพี่น้อง เพิ่นว่าลืมทักทาย ยังจักไฮ่เอ้ย ยังห้าไฮ่บ่ หกทั้งฝายเนาะ ไฮ่นาห้าไฮ่กับฝายหนึ่งพี่น้องเอ้ย ห้าไฮ่กับฝายหนึ่ง แล้วก็ คันได้ก็ประมาณ 10 กระสอบนี่แหละ งามแต่ไฮ่แถวตะกร้า ไฮ่ฝายบ่งามพี่น้องเอ้ย อ่ะ ลุ้นนำกัน เบิ่งบ่อนเข้าออกพี่น้องเนาะ โอ้ ได้ท่า เนี่ยพี่น้อง เต็ม เข้า เข้า เรียบร้อยพี่น้องเอ้ย เฟืองก็เต็ม เต็มข้างเดียว บ่แม่นเต็มเบิดข้างดอกพี่น้อง บ่แม่นเต็มเบิดสองข้างดอก เต็มข้างเดียว จักสิได้จักสอบ สรุป ฮะ 31 กี่ล้าน โอ้ เกือบบ่ฮอดเนาะ 31 มันก็สิ 40 ปลายคือเก่าหั่นแหละ อันยังนะประมาณ 10 คันได้กันเนาะ สวัสดีพี่น้อง นี่ข่าวร้านสาว 32 แล้วครับ เบิ่งบัดเพิ่นแล้วพี่น้องเอ้ย จักสิได้เท่าใด เฟืองก็พอดีเลย เต็มแต่ข้างนี้พี่น้องเอ้ย ดึง งัดก็บ่ไป อยู่ข้างเดียวเฟืองก็ได้ สบายดีพี่น้อง สบายดีป้าลุง สบายดีป้าลุง เอ้ย โอ้ย หมู่บ้านเขาแล้วยังมาเฮ็ดยัง ซ้อมอยู่นะครับเพิ่นทั้งวันไม่ยืนซ้อม เลิกโรงเรียนแหละ น้องมิ้นเด้อค่ะ น้องมิ้นบ่เห็น ยังคือบ่เห็นน้อง แล้วยังบ่เห็นน้องบาดนี้ ไปเอาแล้ว ยังบ่ทันได้ไปเอาซ้ำนี่ สงสัยหมอย่างมาบ่จัก ย่างมาก็หลายคน เออ แต่ยักษ์สอบน้องตะวันนับเบิ่งดู โอ้ เฟซว่าพอดีเนาะ น้องตะวันเช็คเบิ่งพี่น้องเอ้ย 32 ปลายๆ ทั้งขี่หลอกขี่ล้านพี่น้องเอ้ย พี่สิเอาเขาไปหยัง 32 ปลายๆ เอ้ย ยังอยู่ วิดวิวพี่น้องเอ้ย เกือบฮอด 30 32 ปลายๆ เพิ่นว่า อันที่ได้จักสอบพี่ ประมาณว่ากะว่าสิอันได้ประมาณนั้น 30 ปลายพี่น้องเอ้ย เอาไว้ส่ำนี้ก่อนพี่น้อง สำหรับคลิปนี้ ไปรับหนูน้อยซะก่อน หนูน้อยก็เลิกแล้วแหละ ไอ้ไข่นุ่ยอยู่จนมาเลย ขอบคุณ ขอบคุณหลายๆ พี่น้องป้องปายสู่ผู้สู่คน สู่หม่องสู่บ่อนที่ติดตาม ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเอ้ย เฮากะดีขึ้นแน่แล้วแหละพี่น้องเอ้ย แต่ว่าก็ยังเจ็บอยู่ ยามเฮาย่างไปหั่นไปนี่เนาะ ในหน้าอกนี่ ขอบคุณทุกกำลังใจพี่น้อง พบกันใหม่คลิปหน้าเด้อพี่น้องเด้อ สำหรับคลิปนี้สำบายดี ส